ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ، އާދެ، އަލްފާޟިލް ޢަބްދުއްޝުކޫރު ޢަލީ ދިވެހިބަހަށް ތަރްޖަމާ ކުރައްވާފައިވާ މި ރީތި ވާހަކަ ފޮނިކަރުނަ މިދިޔަ ރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. ގޭތެރޭގަ ކައިވެނީގެ ތައްޔާރީތައް ފެށިއްޖެ. ޕާޓީގެ ކާޑުތައް ބަހާ ނިމިއްޖެ. ތައްޔާރުކުރެވޭ ކާތަކެތީގެ ލިސްޓުތައް ހަދާ ނިމިއްޖެ. ޕާޓީ އިންތިޒާމްކުރާ ކޮންމެވެސް ޓީމެއް ކޮންމެ ދުވަހަކުވެސް ގެޔަށް އާދޭ. އެއީ ބައެއް އިންތިޒާމްތަކާ ބެހޭގޮތުން ބައްޕަ ބޭނުންވެލައްވާ ގޮތް އޮޅުންފިލުވުމަށެ. މުޅި ގޭގާ ކުލަ އާކޮށް އާ ދަވާދުލާ ހަދައިފިއެ. ހީވަނީ ކައިވެނި ކުރަން އުޅެނީ އެގެޔާ ހެންނެ. މަންމަވެސް މަންމަގެ ހުރިހާ އަމިއްލަ ކަންތައްތަކެއް ދޫކޮށް ކައިވެނީގެ ތައްޔާރުތައް ކުރަނީއޭ. ކޮންމެ ދުވަހަކު މަންމަގެ ރައްޓެހި އަންހެނުންތައް އައިސް އުޅޭއިރު ހީވަނީ ކޮފީ ޕާޓީއެއް ހެންނެ. ޕާޓީގެ ކަންތައްތައް ފަދައިން މަންމަގެ ހެދުމުގެ ކަންތައްތަކާވެސް މަންމަ ވަރަށް ބޮޑަށް ފިކުރު ކުރޭ. ކޮންމެ އެއްޗެއް ހަދަނީ ޚުދު މަންމަޔަށް ތައްޔާރު ކުރާ ހެންނެ. ހަމަ އެފަދައިން ވަރަށް ގިނަ ގަހަނާތައްވެސް ގަނެފިއޭ. ނަމަވެސް ބައްޕަ ފަހަރެއްގާވެސް މަންމަގެ ކަންތައްތަކަކާ ނުބެހޭ. އަދި ކީއްތަ އެފަދަ ކަމަކާ ބެހުމުގެ ހިތްވަރެއްވެސް ބައްޕަގެ ކިބާގާ ނުވޭ. އެހެންކަމުން މަންމަގެ އެއްވެސް ކަމަކާ ބެހޭގޮތުން އެއްވެސް އެއްޗެކޭ ނުބުނޭ. ހަމައެކަނި ކޮށްލާނެ ވަރަކީ ހީލުމެއް. ބާޒާރުކުރަން ފަލަކްނާޒަށް ލިބުނު 10 ދުވަހުގެ ތެރޭގާ ވަރަށް ގިނަ ތަކެތި ގަނެފިއޭ. އެތައް ހާސް ރުފިޔާއެއް ވަޔަށް ބުރުއްސާލިއޭ. ހީވަނީ އެގޭގާ ވާ ހުރިހާ އެއްޗެއްސަކީ ހަމައެކަނި ފަލަކްނާޒްގެ ތަކެތި ކަމުގައޭ. މަންމަވެސް ކުރިއްސުރެ ވަނީ އަދަދު ނުކުރެވޭހާ ގިނަ ގަހަނާތައް އޭނާއަށްޓަކާ ހައްދާފައޭ. ނަމަވެސް އާ ވައްތަރެއްގެ ކޮންމެ އެއްޗެއް މިއަދު އޭނާ ގަނެލަން ބޭނުމޭ. އަދި އެއްވެސް ބެލުމެއްނެތި ރުފިޔާ ޚަރަދުކޮށްގެން އެންމެ މިޒަމާނުގެ ހެދުން އެތައް ބައިވަރެއް ފައްސައިފިއޭ. އަދި އެހެދުންތަކާ މެޗްވާ ގޮތަށް ހަދާފާ ހުރި ގަހަނާތައްވެސް ބައިވަރެއް. ފައިވާނާ ދަބަސްވެސް ބައިވަރެއް. ގެޔަށް ބޭނުންވާނޭ ކޮންމެ އެއްޗެއްގެ އޯޑަރު ބައްޕަ ވަނީ ކުރިން ދީފައޭ. އޭނާ ލިބިފާ ނެތީ ކޮން ބާވަތެއްގެ ނިޢުމަތެއް ބާވައޭ. އޭނާގެ ގިނަ ވަގުތު ހޭދަކުރީ އޭނާގެ ކައިވެނީގެ ހެދުމުގެ ޑިޒައިން ކުރުމުގައޭ. އޭނާ ބޭނުމީ މުޅި ދުނިޔެއަށްވެސް މުޅިން އާ އަދި އެހާ ރީތި ހެދުމެއް އެޅުމަށޭ. އޭނާގެ އެކުވެރި އަންހެންކުދިން ގޮވައިގެން ގޮސް އެތަން މިތާނގާ ހިނގައިގެން އެރެއަށްޓަކާ އޭނާ ހޯދީ ވަރަށް އަގުބޮޑު ފަށުވި ހެދުމެކޭ. ދޯޕައްޓާޔާ ގަމީސްވެސް ވަނީ ވަރަށް ގިނަ ފާޑުފާޑުގެ ކުރެހުން އަޅާފައޭ. އެއާ އެއްކުލައެއްގެ ފައިވާނުގާ ވަނީ ރަންކުލައިގެ ޓައީއެއް ޖަހާލާފައޭ. ހަމަ އެކަހަލަ އަތްގަނޑެއް ލީ ދަބަހެކޭ. އެދުވަހު އެޅުމަށްޓަކާ ގަތް ގަހަނާ ސެޓަކީ ސީދާ ޔާޤޫތުން ހަދާފާވާ ސެޓެކޭ. ހަމައެކަނި އެ ސެޓުގެ އަގުވެސް 50,000 ރުފިޔާއޭ. އޭނާގެ އެކުވެރި އަންހެންކުދިން ބުނާގޮތުގާ އޭނާ ތައްޔާރުކުރީ ޝާހްޒާދީއެއްގެ ހެދުމެކޭ. އެ ހެދުން އަޅާފާ އިންނައިރު ހީވަނީ ހަމަ ގަނޑުވަރު ތެރޭގެ ގޮމައެއް ހެންނޭ. ނަމަވެސް ފަލްކީގެ ހިތުގާ ވަނީ ކޯންޗެއްކަމެއް އޭގެ ތެރެއިން ހަމަ އެކަކަށްވެސް ނުމެ އެނގޭމެ. ފަލްކީގެ ހިތުތެރެއިން ކަންތައްތައް ވަނީ އަޖާއިބުވެ އަންތަރީސްވާ ފަދަ ހާލެއްގައޭ. އޭނާ ބޭނުންވަނީ އެންމެ ފުރަތަމަ ރޭ ދުނިޔޭގާވާ އެންމެ ރީތި އަންހެން މީހާގެ ސިފައިގާ އާފާގުގެ ކުރިމައްޗަށް ނުކުތުމަށޭ. އެންމެ އިއްޒަތްތެރި، އެންމެ ހިތްގައިމު އަދި އެންމެ ފެންވަރުމަތީ ކުއްޖެއްގެ ގޮތުގާ އާފާގުގެ ހިތަށް ވެރިވެގަތުމަށޭ. އޭނާ ފެންނައިރަށް އާފާގުވެސް ސިހިގެން ގޮސް އޭނާއަށްޓަކާ އަނދާ ހުލިވުމަށޭ. ހަމަ އެފަދައިން އޭނާގެ ފައިތިލަ މައްޗަށް ވެއްޓުމަށޭ. އެންމެ ފުރަތަމަ ތިރިވެލުމަށްފަހު ދެން ތެދުވެ ހިންދަމާލާނޭ ދަނޑިވަޅެއްވެސް ނުދިނުމަށޭ. ފަލަކީ ދެކޭ ގޮތުގާ ދުނިޔޭގާވާ އެންމެ ބޮޑު ހަގީގަތަކީ އަންހެނުންގެ ބޭރުފުށުގެ ރީތިކަމޭ. އެ ހަގީގަތް އޭނާ ވަނީ އެތައް ފަހަރަކު ތެދު ކުރުވާފާވެސްމެ. ރީތި އަންހެނުންގެ ކުރިމަތީގާ ފިރިހެނުން އޮޅުކޮށްގެން ގެންގުޅޭ ޖަނަވާރުތަކެކޭ އެއްގޮތަށް ނަގޫ ހަލުވަމުން ދުވާނޭ ކަމުގާ އޭނާ ދެކޭ. އޭނާ ބޭނުންވަނީ އޭނާ ލިބިފާވާ ރީތިކަމުގެ ހިލިހިލާ އާފާގުގެ ކަރުގާ އެޅުވުމަށޭ. އޭނާގެ އިޝާރާތަކާ ނުލާ ހިރިވެސް ނުލެވޭ ފަދައަކުން އެ ހިލިހިލާއިން ބަނދެލުމަށޭ. ފަލަކްނާޒަކީ ފިރިހެނުން އަޅުވެތިކުރުމުގެ މިޒާޖު ލިބިފާވާ ކުއްޖެކޭ. އެހެންކަމާއެކު އެންމެ ފުރަތަމަ އޭނާއަކީ ކައިވެންޏާމެދު ދެކޮޅު ހަދާ ކުއްޖެކޭ. ކައިވެނި ކުރުމަކީ ބޭނުން ކަމެއްގައި އޭނާއެއް ނުދެކޭ. އޭނާ ބުނެފާވަނީވެސް ކައިވެނީގެ މަޅިގަނޑު އެހާ އަވަހަށް އޭނާގެ ކަރުގާ އަޅުވަން ބޭނުން ނޫން ކަމުގައޭ. ނަމަވެސް ކައިވެނި ވެއްޖެނަމަވެސް، ފިރިމީހާގެ މުޅި ދިރިއުޅުމަކީ އަނބިމީހާގެ ވަށައިގެން ބުރުޖެހުން ކަމުގާ އޭނާ ދެކޭ. އާއެކޭ، އަދި މީގެ އިތުރަށްވެސް އޭނާ ބުނެފާވޭ. ރީތި އަންހެންކުދިންނަށް މިނިވަން ދުނިޔޭގާ މިނިވަންކަމާއެކު އުޅުމުގެ ހުއްދަ އޮންނަން ޖެހޭނެ. ރީތި ސިފަޔާ ފަރިވުން އުފެދިފާވަނީ އެޔަށް އަޅުކަން ކުރުމަށޭ. އެޔަށް އެދެމުން ދިޔުމަށޭ. ދީވާނާއެއް ފަދައިން އެޔަށް ބަލަމުން ދިޔުމަށޭ. ރީތި އަންހެންކުދިންނަކީ ސޯކޭޝްކާ ބަލަން ނެރެފާ ހުންނަ ބުދު ފަދައިން އައިސް ގޮސްފާވާ ކޮންމެ މީހަކު ހިތްގައިމުކަމާއެކު ބެލޭނޭ ގޮތަށް ހުންނަން ޖެހޭނެ އެއްޗެކޭ. އަދި ކިއެއްތަ އެ ބަލާލުމަށްޓަކާ މަޑުކޮށްލަން ވެސް ޖެހޭނެ. ރީތިކަމުގެ މިޒާޖަކީ މިއެއް. ރީތިކަމަށް އަބަދުވެސް ތައުރީފް ލިބެން ޖެހޭނެ. އެފަދަ ކަންކަމަށް ފިރިހެނުން ހިތް ނުބައިކޮށްގެން ނުވާނެ. ފިރިހެނުން ޚުދު އެމީހުން މިދުނިޔޭގެ މިނިވަންކަމަށް އެދޭ. ނަމަވެސް އެމީހުން ބޭނުންވަނީ އަންހެނުން ކޮށްޓެއްގާ ހައްޔަރުކޮށްފާ ބޭތިއްބުމަށެ. ހައްޔަރުކުރެވޭ ކޮށިތަކާމެދު އަންހެނުންގެ ހިތުގާވަނީ ނަފްރަތެއް. އެއީ އެކަތައިން ދަގަނޑުން ނުވަތަ އަގުހުރި އެހެން މައުދަނަކުން ހަދާފާވާ ކޮށްޓެއް ނަމަވެސް ހެވެ. އެހެން ނަމަވެސް، ފިރިހެނުންގެ ކަރުގާ ހިލިހިލާ އެޅިގެން ވުން އެއީ ފަލަކީ ޤަބޫލު ކުރާ ގޮތެއް. މިހާ ފުރިހަމަ ތައްޔާރީތައް ވެފާ ވާއިރު ވެސް، މިހާ އަގުބޮޑު ހެދުންތަކާ އެހާ އަގުހުރި ގަހަނާތައް ލިބިފާ ވާއިރު ވެސް، އޭނާގެ ހިތްވަނީ ތެޅިތެޅިއޭ. ލިބިފާވަނީ ހާސްކަމެކޭ. އޭނާއަށް މިފަދަ ހިތްހަމަ ނުޖެހުމެއް ލިބެނީ ކީއްވެ ބާވޭ؟ އެއީ ކޮންފަދަ ހިތްހަމަ ނުޖެހުމެއް ބާވޭ؟ އޭނާގާ އޭނާ ހިތްހަމަ ނުޖެހޭ އެއްވެސް ސިފައެއް ނުވަތަ އައިބެއްވެސް ނެތްމޭ. ހަމަ އެފަދައިން ފިރިހެނުންނާ ބެހޭގޮތުން އޭނާއަށް ވަރަށް ގިނަ ކަންތައްތަކެއް އެނގިފާވޭ. ނިވާކުރުމަކީ ނުވަތަ ފޮރުވުމަކީ އޭނާގެ މިޒާޖުގާ ވާކަމެއް ނޫނޭ. ކޮންމެ ކަމެއް ކުރަނީ ފޮރުވުމެއް ނިވަލެއް ނެތިއޭ. ޚުދު އޭނާ އޭނާގެ މައްޗަށް ވަރަށް ބޮޑު އިތުބާރެއް ކުރޭ. ބައްޕަގެ މުދާވެރިކަން މިއީ އޭނާގެ އިއުތިމާދުގެ ބާރެއް. އެއްވެސް އަންހެނަކަށް ރީތިކަމާ، މުދާވެރިކަމާ ދެކަން އެކު އެކުގާ ލިބިއްޖެ ނަމަ، ހާސްވެ ކަންބޮޑުވާނޭ އެހެން ކަމެއް ނޯންނާނެ. ދުނިޔޭގެ ހުރިހާ ކަމެއް ހުންނާނީ އޭނާޔާ އެއްކޮޅަށެ. ނަމަވެސް ބައެއް ބައެއް ފަހަރު ކުޑަކޮށް އޭނާ ހާސްވާން ޖެހޭ. އާފާޤަކީ ކޮން ފާޑެއްގެ އާދަމުގެ ދަރިއެއްކަމެއް ވެސް ނޭނގެ. އަދިވެސް އޭނަ އެމެރިކާއަކުން ނާދޭ. ކޮންމެ ދުވަހަކު އޭނާއަށް އިރުއަރަނީ އެ ދުވަހު އާފާޤް އައި ޚަބަރު އިވޭނޭ ކަމުގައި. އޭނާ އިންނަނީ އެކަމާ ކަންބޮޑުވެފައި. ނަމަވެސް ގޭގެ އެހެން އެންމެން ތިބެނީ މާބޮޑަށް ހިތްހަމަޖެހިފައި. އާފާޤް ހަމަ ކޮންމެ ގޮތަކުން ވެސް އަންނާނޭކަން އެމީހުންނަށް ޔަޤީންވަނީ ކަންނޭނގެ. އެމީހުން އެކަމާ ކަންބޮޑުނުވަންޏާ އަހަރެން ވަކިން ކަންބޮޑުވާންވީ ކީއްކުރަން؟ އޭނަ މި ހިތަށް ކޮންމެސް ގޮތްތަކެއް އެބަވޭ. ލިބެމުން މިދަނީ ކޮންފަދަ ހާސްކަމެއް ނުމެ އެނގޭވެސްމެ. ވިސްނުމަކަށް ނުވެސް ގެނެވުނު. އެއާއެކު އޭނާ ސިފަކުރަން ފެށީ އޭނާ އަލަތު އަނތްބަކަށްވެގެން އިންނަ މަންޒަރެއް. އެއާއެކު އެހެން ކަންތައްތަކެއްވެސް ސިފަކުރެވެން ފެށިއޭ. އެ ސިފަކުރުމުގާ އަބަދުމެ ފެންނަނީ އާފާގެ. އާފާގު ގުދުވެލާގެން އޮންނައިރު އޭނާ ކިހާ ހިތްގައިމު ހެއްޔެ؟ އޭނާގެ ރީތިކަމާމެދު އޭނާ ވަނީ ބޮޑާވެފައޭ. ބޭރުފުށުގެ ރީތިކަން ފިޔަވާ އާފާގަށް ދޭނޭ އެހެން އެއްވެސް ހަދިޔާއެއް އޭނާގެ ކިބާގާ ނުވޭ. ފަލަކީގެ ހުރިހާވެސް އެއްޗަކީ އޭނާގެ ބޭރުފުށުގެ ރީތިކަމެއް. އޭނާ މުޅި ދިރިއުޅުމުގެ މައިގަނޑެއްކަމުގާ ބަލާފާވަނީ އެ ރީތިކަމެއް. އެހެންނަމަވެސް، ބާޒީ އަތުލެވޭނޭ ކަމުގެ ފުރިހަމަ އުއްމީދު އޭނާއަށް ލިބިފާވޭ. އެހެނީ، އޭނާއަކީ ދުވަހަކުވެސް ދެރަވުމަކަށް، ޔައުނީ އެއްވެސް ރޭހަކުން ބަލިވުން ގަބޫލުކުރާ ކުއްޖެއް ނޫނޭ. މިހާތަނަށް އޭނާ އެދޭހާ ކަމެއް އައީ ފުދެމުންނޭ. އަދި ބުނާކަމެއް އައީ ކުރަމުންމޭ. އޭނާ ލިބިފާވާ ބޮޑާކަމުން ހީވަނީ އާފާޤް ވަނީ އޭނާ ބުނާހާ ކަމެއް ކޮށްދޭފަދަ ދަރަޖައަކަށް އޭނާއާ ހެދި މޮޔަވެފާ ކަމަށޭ. ކައިވެނީގެ ދުވަހު އެގެ ވަނީ ފުރި ބާރުވެފައޭ. ބައްޕަޔާ މަންމަގެ ވެސް ސުމާރެއް ނެތްވަރަށް ރައްޓެހިންނާ ގާތް ތިމާގެ މީހުން ވޭ. އެއާއެކު ފަލަކީގެ އެކުވެރިން ވެސް ވަކި މަދެއް ނޫނޭ. އެ އެންމެން ވަނީ އޭނާގެ ފިރިމީހާ ދުށުމުގެ ޝައުޤުވެރިކަމުގައޭ. އެތަނުގެ އިންތިޒާމްތައް ރާވާލައިފާ ވާލެއް ފުރިހަމަކަމުން ގެ ފުރި ތޮއްޖެހެންދެން މީހުން ވަދެ އުޅޭއިރު ވެސް އިންތިޒާމް އޮޅޭގޮތެއް ނުވޭ. މަޖާ ވާހަކަތަކާ ބުއިންތައް ވެސް ބަރާބަރަށް ހިނގަމުންދޭ. ފުރާލާގެން އަންނަ ކާރުތައް ހުސްކޮށްލާފާ ގޮސް ޕާކުކުރަމުންދޭ. ފުލުހުންގެ މީހުން ޓްރެފިކް ކޮންޓްރޯލް ކުރުމަށް މިހިސާބުގަނޑުގެ މައްޗަށް ނުކުމެ ތިއްބޭ. ގަދަ އަލިތަކުގެ ދޯދިތައް ދެމެމުން ދަނީއޭ. ސަނދުވާތައް ވިދާ ބަބުޅަނީއޭ. ހެދުންތަކާ ގަހަނާތަކުން އަޅާ ދަޅައިން ލޯ ދިލްވާލަން ދަތިވާ ހިސާބަށް ވަނީ ގޮސްފައޭ. މި ފިނިގަދަ މޫސުމްގާވެސް ފިނީގެ އަސަރެއް އިހްސާސް ނުމެވޭމޭ. މިވަގުތު ބިއްދޮށު ފަރާތު ދޮރުން ފަލަކްނާޒް ގޭތެރެއަށް ވަދެއްޖެ. އޭނާ އެއައީ ބިއުޓީ ސެލޫނުންނޭ. މެންދުރުން އަނބުރާ 2 ޖެހިއިރު އޭނާ އެތަނަށް ހިނގައްޖެ. އެއީ މިރެއަށް ތައްޔާރުވުމަށްޓަކޭ. އޭނާ އިސްތަށިގަނޑު ކޮށާދޭ އަންހެނާ ގާތު ބުނެފާވަނީ، މިއަދު އޭނާގެ އިސްތަށިގަނޑު ހަދާދޭން ޖެހޭނީ ހުރިހާ މުހާވިރާއެއްވެސް ފަނޑުކޮށްލާ ފަދަ ގޮތެއްގާ ކަމުގައި. އަދި ރީތިކަން އޭގެ އިންތިހާއަށް ގެންދިޔުމަށޭ. އޭނާގެ އެކުވެރި ހުރިހާ އަންހެން ކުދިން ވަށާގެން ތިއްބެ. އެކުދިންނަށް ފެންނަ ރީތި ގޮތްތައް ބުނެދީ ފާޑު ކިޔާދެމުން ދިޔައޭ. އޭނާގެ މޭކަޕް ފުރިހަމަ ކުރެވުނީ ބަރާބަރު 4 ގަޑިއިރުންނޭ. އެ ހުރިހާ ގަހަނާތަކެއް އަޅާލާގެން އޭނާ އިންނައިރު ހީވަނީ ޕަރީއެއްހެންނޭ. ނުވަތަ ހޫރުލް އީނެއްބާވައޭ ވެސް ހީވޭ. އޭނާޔާ ދިމާޔަށް ބެލުން ހުއްޓާލަން ވެސް ނުކެރޭ. އޭނާ އަމިއްލައަށް އޭނާގެ ސިފަ ލޯގަނޑުން ފެނުމާއެކު ސިހިގެންދޭ. އޭނާގެ ސިފަ މިހާ ރީތިވާނޭ ކަމަކަށް އޭނާއަށް ހީވެސް ކުރެވިފައެއް ނެތޭ. އޭނާގެ ކޮންމެ ބަލާލުމަކީ ވެސް ތީރެކޭ. އޭނާގެ ހިތުގާ މިހާރު އާފާގުގެ މައްޗަށް ރަޙުމް އުފެދެން ފަށާފިއޭ. އެއީ އޭނާގާވާ ހުރިހާ ތީރުތަކުގެ އަމާޒު ފަތްގަނޑަކަށް ވާނީ އާފާޤުގެ ހިތްކަމަށްވާތީއޭ. އެ ތީރުތަކުން އާފާޤު ޒަޚަމްވެގެން ދާތަން ދުށުމަށްޓަކާ އޭނާ ވަނީ ތައްޔާރަށޭ. މަޑުމަޑު ފިޔަވަޅު މަތީގާ ހެދުމުގެ ފަސްބައި އަމިއްލަޔަށް ސަލާމަތްކުރަމުން، ހައިހީލްގެ ތޫނު ކައްޓަށް ހަށިގަނޑުގެ ބަރުމިން ދޫކުރަމުން، ވަރަށް ޝާހީ ހިނގުމެއްގާ ހިނގާލާފާ ގޮސް އޭނާގެ ކާރަށް އަރާ އިށީނދެއްޖެ. ގެޔަށް ދެވުނުއިރު ގޭތެރެ ވަނީ މެހެމާނުން ފުރި ބާރުވެފޭ. އަދި އާފާޤުގެ ފަރާތުން މީހުން ނާންނަކަން އެއީ ނަސީބެކޭ. އޭނާ ބިއްދޮށު ފަރާތު ދޮރުން ވަދެ ސިޑިން އަރަން ފަށާފިއޭ. މިއަދު އޭނާގެ އެކުވެރިން އޭނާއަށްޓަކާ މަތީބުރިން ތައްޔާރުކުރި ކޮޓަރިއަކީ ތިރީގާ ހިނގާ ހުރިހާ ކަމެއް ސާފުކޮށް ފެންނާނެ ދިމާއެއްގާ ހުރި ކޮޓަރިއެކޭ. އޭނާ މަތީބުރީ ތައްޔާރުކޮށްފާ ހުރި ކޮޓަރިއަށް ވަނުމާއެކު އެތާ ތިބި އަންހެން ކުދިންތައް އޭނާ ވަށާލާފިއޭ. ޔާ އައްލޯ. ޔާ އައްލޯ. މާތް ކަލާކޯ. ޔާ އައްލޯ. ފަލްކީ މިއަދު ކިހާ ރީތި. ލޯގަނޑު މިއަދު އޭނާ އަމިއްލައަށް ސިފަ ބަލާލިބާ؟ އައްދޭ، މިއަދު އޭނާގެ ފުރާނަ ދާނެ. އަހަރުމެން އޭނާގެ މައްޗަށް ރަޙުމް ކުރަން. މިއަދަށްފަހު އޭނާ އިސް އުފުލާލާނީ ކޮން ގޮތަކަށްބާ؟ އޭނާގެ ނަސީބު ރަނގަޅުކަމުން އަހަރެން އުފާކޮށްފިން. ހަމަ ތެދެއް. ފަލްކީގެ ފިރިމީހާއަކީ ވަރަށް ނަސީބު ރަނގަޅު މީހެއް. އެކި މީހުން އެކި ރާގުގާ އެއްބަޔަކު އެއްލޯ މަރާލާފާ، އަނެކަކު އެހެން ވައްތަރެއް ޖައްސާލާފާ، މުޅި ކޮޓަރި ވަނީ ހުނުމުގެ އަޑުން ގުގުމާލާފޭ. މި ހުރިހާ އަޑުތަކެއް އަޑުއަހަން ފަލަކީ އޭނާގެ އެކުވެރި ހުރިހާ ކުދިންގެ ތެރޭގާ އިނީ ޝަހްޒާދީއަކަށް ހެދިގެންނޭ. ގަދަ ރަތްކުލާގެ ވިދާ ބަބުޅާ ކުރުތާޔާއެކު ޔާގޫތުން ހަދާފާވާ އަގުބޮޑު ސެޓު ވިދާ ބަބުޅާއިރު ހީވަނީ ގަދަ އަލިފާންގަނޑެއްގެ ތެރެއިން ހުޅުގަނޑު ފަޅާގެން ދާހެންނޭ. ރީތި އިސްތަށިގަނޑުގާ އުސްކޮށްލައިފާވާ ރީތި ގޮތަކަށް ހަދާލާފާވާ ތާނގެ މެދާ ދިމާގާ ރީތި ތާޖެއް އަޅާލާފާވޭ. އޭގާވާ ހުދުހުދު އަލިމަސްތަކުގެ މެދުން ރަތް ޔާގޫތެއް ވިދަވިދާ ހުއްޓޭ. ހަމަ އެފަދަ ވިދާ ބަބުޅާ ޖަވާހިރެއް ނޭފަތުގާވެސް ހަރުކޮށްލާފާވޭ. ފަލްކީ، ކަލޭ ރަނގަޅުވީ ކޮންމެވެސް ފަހަރެއްގަ ރަސްދަރިކަނބަލަކަށް ވީނަމަ. މޮޔަޔާ، އަންހެނުންނަކީ ހަމައެކަނި ހިތްތަކުގެ ރަނިކަން ކުރަން ތިބޭ ބައެއް. އާ، އާ، ހިތެއްގެ އަނބިކަނބަލަކަށް މިއަދު ވާނެ. މިފާޑުގެ މައުލޫމާތުތައް އެކި ކުދިން އޭނާއަށް ދެމުން ގެންދިޔައޭ. ފަލްކީ، 12 އަތުވެއްޖެ. ނިކަން އައިސްބަ ބަލާލަން. ނަމަވެސް ފަލްކީ އިންތާކުން ނުތެދުވިއޭ. ޕްރޮގްރާމްގާ ވަނީ ބާރާތު އައިސްހުރެ އެންމެ ފަހުގެ ކަންތައްތަކަށް ދާންދެން ފަލްކީވެސް ބަލަމުން ގެންދިޔުމަށޭ. ނަމަވެސް މިހާދެން އޭނާއަށް އިންތަނުން ގުޑާވެސް ނުލެވުނޭ. ދެތިން ހަތަރު ފަހަރަށް އޭނާގެ އެކުވެރިން ގޮވިއޭ. ނަމަވެސް ހަމަ އިންތަނުން ގުޑާވެސް ނުލިއޭ. އޭނާ ނައިކަމުގާ ވިޔަސް އެހެން ކުދިން ބޯ ދިއްކޮށްކޮށްފާ ކުޅިބަލަމުން ދިޔައޭ. އަނެއްކާ އޭނާ މާބޮޑަށް ލަދުގަތީ ބާވޭ. ވީގޮތެއްވެސް ނޭނގޭ. އޭނާގެ ހިތް މާބާރަށް ތެޅެން ފެށިއޭ. މީގެ ކުރިން ކިތަންމެ ކައިވެންޏެއްގެ އަޑު އޭނާ އަހާފާވޭ. ނަމަވެސް، މީގެ ކުރިން އޭނާގެ ހިތަށް މިފަދަ ހާލެއް ނުޖެހޭ. އަނެއްކާ މިރޭ މި ފުމެނީ ކޮންބާވަތެއްގެ މިއުޒިކެއް ބާވޭ. ކައިވެނީގެ ބޭންޑް ނުވަތަ ޝެހެނާއީއަކީ ހިތާ ގުޅިފާވާ އެއްޗެއްކަން މިއަދު އޭނާއަށް އިހްސާސް ކުރެވެން ފަށާފިއޭ. ކައިވެނީގެ މިއުޒިކުން އޭނާއަށް މިއަދު ތަފާތު އިހްސާސްތަކެއް ކުރެވެން ފަށާފިއޭ. އޭގާ އުފާވެރިކަމާ، ޖޯޝާ، އަސަރާ އަދި ތޫނުކަން ހިމެނޭ. މިހާ ބޮޑު އުފާވެރިކަމަކާ، މިހާ ބޮޑު ކަންތައްތަކެއް މި ހިނގަނީ ޚުދު އޭނާއަށްޓަކޭ. އެފަދަ ފޮނިފޮނި ވޭނެއްވެސް އޭނާގެ ހިތުތެރޭގާ ހޭލައްވަމުން ގެންދަނީއޭ. މި ވޭނަކީ ކޮންކަމެއްގެ އަލާމާތެއްބާ؟ ބައްދަލުވުމުގެ ބާ؟ އާ ދިރިއުޅުމުގެ ބާ؟ މައިންބަފައިންނާ ވަކިވާން ޖެހުމުގެ ހިތާމަވެރި އަސަރު ބާ؟ އެންމެ ފުރަތަމަ ބޭންޑުގެ އަޑުން އޭނާއަށް ހަމަނުޖެހުމެއް ލިބުނެ. ހާސްވެ ކަންބޮޑުވާ ގޮތްވިއެ. ނަމަވެސް މަޑުމަޑުން އައި ބޭންޑުގެ އަޑު އޭނާގެ ހިތް ހިނގުމުގެ އަޑާ އެއްއަޑަކަށް ވެއްޖެ. ބައެއްފަހަރަށް އެ ލަވައެއް، ބައެއްފަހަރަށް އެ ގޮވުމެއް. އާނއެކޭ، ހީވަނީ މިއުޒިކު ސާފު ލަފުޒުން ގޮވަމުން ދާހެންނެ. އަންހެން ކުއްޖާއޭ، ކަލޭގެ ބައިވެރިޔާ ކަލެޔަށް ގޮވަނީއޭ. އަންހެން ކުއްޖާއޭ އަންނާށޭ. އަންހެން ކުއްޖާއޭ އައިސް އޭނާގެ އުރުތެރެޔަށް ވަންނާށޭ. ނަމަވެސް ކޮންމެ ގޮވާލުމަކާއެކު އޭނާގެ ލޮލުން ކަރުނަ އޮހޮރެން ފެށެނީ ކީއްވެ ބާވޭ؟ ހިތް ކުދިކުދިވެގެން ވިއްސި ވިހާލުވަމުން ދާހެން ހީވަނީ ކީއްވެގެން ބާވޭ؟ ބައިވެރިޔާ އެހުރީ އަތްދަނޑި ދަމާލާގެންނެ. ނަމަވެސް އަންހެން ކުއްޖާ ގިސްލަ ގިސްލާފާ ރޮނީއޭ. އަނެއްކާ މީ މަންމައާ ބައްޕައާ ވަކިވުމުގެ އަސަރު ބާ؟ ނޫން ނޫން. އެމީހުން ތިބޭނީ ހަމަ މި ރަށުގަ. އަހަންނާ ވަރަށް ގާތުގަ. އަނެއްކާ ކައިވެންޏާ މެދު ނުރުހެވެނީ ބާ؟ އެކަމުގެ ހިތާމަ ބާ؟ ނޫން. އެހެންވީރު އެއްވެސް ސަބަބެއް ނެތި ހާސްވަނީ ކީއްވެބާ؟ ބޭންޑުގެ އަޑުން އޭނާގެ އިހްސާސްތަކަށް ތީރުތަކެއް ހަރަމުން ގެންދަނީ ބާވައޭ. އޭނާ އިނީ ޖަހާފައި އިން ބުދެއް ފަދައިން ގުޑިވެސް ނުލައޭ. ތެދުވެ ބަލާލުމަށްވެސް ހިތް އެދޭ. އެންމެ ފަހަރަކު ނަމަވެސް އޭނާގެ ލޯބި ދެކެލަން އެދޭ. އޭނާޔާ ގުޅޭ ގޮތުން ވަނީ އެތަން އެތަން ހުވަފެންތަކަކުން ގުޅިފައޭ. ނަމަވެސް ފަލްކީއަކަށް ނުތެދުވެވުނެ. އެންމެ ފަހުން ބޭންޑް އޭގެ އެންމެ ފަހު ރާގަށްފަހު ހަމަހިމޭން ވެއްޖެ. މުބާރަކާ ސަލާމްގެ އަޑުފަށް އުފުލިގެން ދިޔައޭ. އެވަގުތު އޭނާގެ އެކުވެރި ކުއްޖަކު އެނބުރި ބަލާލާފާ ބުނެފިއޭ. ފަލްކީ، މިވަގުތު ކަލޭ ތެދުވެގެން އައިސް ބަލާނުލާފިނަމަ ފަހުން އެކަމާ ހިތާމަކުރަން ޖެހޭނެ. މާތްރަސްކަލާނގެ ރަސްކަންފުޅު ގަންދީ ބުނަން، ބަލާލަން ކޮންމެހެން ބޭނުން މަންޒަރެއް. އޯ، ކިހާ ރީތި ކާރެއް. އަވަހަށް އައިސްބަލަ، ނިކަން އަވަހަށް، ޕްލީޒް. ނިކަން ބަލާބަލަ، އާފާގު ކިހާ ހިތްގައިމު. އާފާގުގެ ނަން އަޑުއިވުމުން ހީވީ އޭނާގެ ހިތަށް ފިނިފިނި ފެންއެއްޗެއް އަޅާލިހެންނެ. އޭނާ އެކަމަށްޓަކާ ޝުކުރު ހުރި. އޭނާ މިރަށަށް އައި ޚަބަރު ހެނދުނު އޮތީ ލިބިފައޭ. އެއާއެކު ފަލްކީއަށް ހަމަޖެހުމުގެ ނޭވާއެއް ލެވުނެ. މިހާރު ހަމަ ކުއްލިއަކަށް އޭނާ ދެކެލާ ހިތްވާން ފަށާފި. ފަލްކީ ދިގު ދިގު ނޭވާއެއް ލަމުން ކުޑަދޮރު ކާރިއަށް ހިނގައްޖެ. އޭރު ނުފެންނަ ހިސާބަށް އާފާގު ހިނގައްޖެ. ފުރިހަމަ އިއްޒަތާއެކު އެތެރެއަށް ގެންދިޔައީ ކަންނޭނގެ. މިހާރު ފެންނަނީ އެހެން މެހްމާނުންގެ ކަރުގާ މާފަތި އަޅުވަމުން އެމީހުންނާ އިސްތިޤްބާލް ކުރާ ތަނެއް. ކުޑަދޮރު ކާރިން އޭނާ ތަން ހުސްކޮށްދިނެ. އޭނާ ހީހީފާ އެކިއެކި މެހެމާނުން ބަލަން ތިއްބެ. މެހެމާނުން ވަރަށް ގިނަ އަދަދަކަށް އައިކަމަށްވޭ. ގާތްގަނޑަކަށް 100އެއްހާ ކާރު އޮތްކަމަށްވޭ. އޭނާގެ ހިތަށް ފަޚުރުވެރިކަން އިހްސާސް ކުރެވުނެ. އޭނާގެ އާފާގަކީ އާދައިގެ މީހެއް ނޫނެ. ދަރަޖާގެ ނިސްބަތުން ބަލާއިރު ބައްޕައަށްވުރެ ވަކި ދަށެއް ނުމެ ނޫންމެ. ކައިވެނިކުރުމުގެ އަޑު އުފުލިގެން ދިޔުމާއެކު އަވަސް އަވަހަށް އައިސް އޭނާގެ އެނދުގައި އިށީނދެއްޖެ. އަންހެންވެރިން އައިސް ވަށާލާފި. ދެތިން މީހަކު އިގްރާރު ފޯމާ ރަޖިސްޓްރީ ހިފައިގެން މައްޗަށް އަތުވެއްޖެ. އެއާއެކު ހުރިހާ ކަމެއް އާދަކާދައިގެ މަތިން ކޮށް ނިންމާފި. މާ ބޮޑަށް ލަދުގަނެ ރަނޑުވުމަކީ ބޭނުން ކަމެއްކަމުގައި އޭނާ ނުދެކޭ. އަދި ކީއްތަ ސޮއެކޮށް ނިމުމުން އޭނާގެ ހައްޓަށް ލުއިފަސޭހަ ކަމެއް ލިބުނެ. ތައުބާ! މި ކުޑަކުޑަ ހިނދުކޮޅަށްޓަކާ ކިހާ ވޭނަކާ ކިހާ ސަކަރާތްގަނޑެއް ޖަހަން ޖެހުނު. ކައިވެނި ވާނެބާ؟ އާފާގުގެ ޚިޔާލު ބަލާލެވިދާނެބާ؟ އާފާގު ދެން އެނބުރި ނާންނާނެބާ؟ އޭނާ ސަމާސާ ކޮށްލީ ނޫންބާ؟ މީ ހައްތާސް ކުރިން ހިތުގަ އުފެދުނު ފެށުން ވޭންތަކުގެ ފެށުން. އެންމެ ފަހުން ސަމާސާއަކަށް ނުވެ މި ނިމުނީ. ދިރިއުޅުމުގެ އެންމެ ބޮޑު ހަގީގަތް ފާޅުވީ. މިހާރު އަހަންނަކީ މިސިޒް އާފާގު. ނުވަތަ އަހަރެމެންގެ ބަހުރުވައިން ނަމަ އާފާގުގެ އަނބިމީހާ. އާފާގަކީ މަގޭ ހައްގެއް. އާފާގު މަގޭ އަތްދަށުން ދަމާގަނެވޭނެ އެއްވެސް ބާރެއް ދުނިޔެއަކު ނުވޭ. ކައިވެނިކޮށް ނިމުމަށްފަހު ފޮނިކާއެއްޗެތި ބަހަން ފަށާފި. ކައިވެނީގެ މަހްފަލް އެންމެ ފޯރީގަދަ ހިސާބަށް ހިނގައްޖެ. ފަލްކީގެ އެކުވެރިން އިރުއިރުކޮޅުން ތިރިއަށް ގޮސް ފާޑުފާޑުގެ އެއްޗިހި ގެނެސްދެމުން ދިޔައޭ. މިހާރު ފަލަކުވެސް ހީހީފާ ސަމާސާ ކުރަން ފަށާފި. ބޭނުން ކޮންމެ ވާހަކައެއް ދައްކަން ފަށާފި. އޭ، މާ ގިނައިން ވާހަކަ ނުދައްކާ. އޭނާގެ ތި ރީތި ސިފަ ގެއްލިދާނެ. ދެން އޭނައާ ނޫނީ އެއްގޮތަކަށް ވެސް އަނގައިން ނުބުނާތި. މިރޭ ކަލޭ ނިދިޔަވެސް ނުދޭނެ އޭނަ. މިކަހަލަ މަޖާ ވާހަކަތަކުގަ ގޮސް ކެއުމުގެ ގަޑި ޖެހިއްޖެ. މިރޭގެ ޕާޓީއަށް ތައްޔާރުކޮށްފާ ހުރި ތަކެތީގެ މީރުކަމާ ފުރިހަމަކަމުން ކޮންމެ ދުލަކުން ވެސް ފާޅުވަނީ ވާހު ވާހު މިއަޑެއް. ކެއުން ތައްޔާރުކޮށްފާވާ ފޭލިގޭގެ ތެރެއިން އަންނަނީ އިންތިހާ ދަރަޖާގެ މީރު ވަހެއް. ކޮންމެ މީހަކަށް ބުނެވެނީ ޝޭޚް ޞަދުރުއްދީން ފިސާރި ކެރި ހުރެގެން އޭނާގެ ދަރިފުޅަށްޓަކާ ހިތް ހުޅުވާލާފާވާ ކަމުގައި. ކެއުމަށްފަހު އެކި ބައި މީހުން އެކި އެކި ބައިބައިގަނޑަށް ވަކިވާން ފަށާފި. އެބަޔަކު ބޭނުން ވާހަކައެއްގަ އެބަޔަކު މަޖާކުރަން ފަށާފި. މަތިން ބަލަން ހުންނަ މީހަކަށް މިއީ ވަރަށް ހިތްގައިމު މަންޒަރެކޭ. އެއްބައިގަނޑެއް އެއްދިމާއެއްގަ ހީހިފާ މަޖާކުރަނީއޭ. އަނެއްބައެއް އަނެއްދިމާއެއްގަ ސަކަޖަހަނީއޭ. ބައެއް ބައިގަނޑުގަ މައުޟޫޢަކީ އަންހެނުންނޭ. ބައެއް ގުރޫޕްގަ އެންމެ ނަގާ ކިޔަނީ ކޮންމެވެސް އަންހެނެކޭ. އަންހެންވެރިންގެ ބައެއް ގުރޫޕްތަކުގަ އަމާޒު ފަތްގަނޑަކީ ފިރިހެނުންނޭ. އެމީހުން ނޮޅާގެން ކާލަން އުޅޭ ކަހަލައޭ. މި ތަފާތު ބައިތަކުގަ ދެކެވޭ ތަފާތު ވާހަކަތަކުން މުޅި ތާނގާ ވަނީ އެކީ އެއް އަޑެއް. އެކި އެކި ގުރޫޕްތަކުގަ އެކި ފާޑުގެ ވާހަކަ ދެކެވުނު ނަމަވެސް، ކޮންމެ ބައެއްގެ ވެސް މަޤްޞަދަކީ މި އުފާވެރި ޕާޓީގަ ހިތްހަމަޖައްސާލުމެއް. ހިތުގެ އާވިގަނޑު ބޭރުކޮށްލުމެއް. ހުރިހާ ދިމާއަކުން ވެސް ފެންނަނީ އުފަލާ މަޖަލުގެ މަންޒަރުތަކެއް. މިރޭ ހީވަނީ އުޑުގާ ވާހާ އުފާތަކެއް ބިންމައްޗަށް ބަންޑުން ޖަހާލާފާ ވާހެންނެއް. އަދި ބިންގަނޑު އޭގެ އުފަލުގާ ނަށާ ނަގަނީއޭ. ފަލްކީގެ ހިތުގާ އަޖާބެއްފަދަ އަސަރުތަކެއް އުފެދެން ފަށާފިއޭ. މި ހުރިހާ އުފަލަކީ، މި ހުރިހާ ސަކަރާތަކާ މަޖަލަކީ ހަމަ އޭނާގެ ހައްގުގާ ހިނގަމުންދާ ކަންތައްތަކެއް. އެހެންވީއިރު އެ އުފާތަކުގާ އޭނާވެސް ބައިވެރިވަމުން ދަނީއޭ. އެ އުފާތަކުގެ ނިވަލުގާ ވަނީ ކާކު ހެއްޔޭ؟ އާފާގު ހެއްޔޭ؟ އާފާގުގެ ހައްގުގާ އޭނާ އުފުލާލައި ވަރަށް ހަރުދަނާ ފިޔަވަޅެކޭ. ހަމަ އެފަދައިން މިއޮތް ހުރިހާ އެންމެންގެ އުފާވެރިކަމާ ތަނުގާ އެކުލެވިފާވާ މީރުވަހުގާވެސް އާފާގަށްވެސް ބައެއް އަޅަން ޖެހޭ. އައްދޭ، ނިކަން އެދިމާއަށް ބަލާބަލަ. އެހެރަ ފިނިފެންމާ ގޮފިތަކާ ދިމާއަށް ބަލާބަލަ. ކޮން ދިމާއަކުންތަ؟ އެދިމާ ކުރިމަތީގަ ގަދަ އަލިކަމެއް އެހެރަގެން ފާޅުވަނީނު. އެއީ ކީއްވެގެން ކަމަށްތަ؟ އެދިމާގަ އެރީ ކަލޭގެ ހަނދު. އޯ. ފަލްކީ ހޯދާލިއެ. އެދިމާގަ ކޮންމެސް ބަޔަކާ ވާހަކަދައްކަން އާފާގު އެބަހުއްޓެ. އޭނާގެ ހިތް ތެޅިގަތެ. ނަމަވެސް އޭނާގެ ނަޒަރު އެދިމާއިން ކައްސައެއް ނުލެވުނެ. މިއަދު އާފާގު ފެންނަނީ މުޅިން އާ، މުޅިން ބަދަލުވެފާވާ ގޮތެއްގެ. ފަލްކީ ހީކޮށްގެން ހުރީ މިއަދު އާފާގު ހުންނާނީ އެންމެ މިޒަމާނުގެ އެމެރިކާ ސޫޓެއްގާ ކަމުގެ، ބޯ އޮންނާނީ ދިމާއަށް ކަމުގެ، އަތުކުރީގާ ވިދަވިދާ އޮތް ގަޑިއެއް އޮންނާނޭ ކަމުގެ، އަދި އަގުބޮޑު ވައްތަރެއްގެ ސިނގިރޭޓެއް ޖަހާލާގެން އެކި ދިމަދިމާއަށް ބަލަބަލާ ހުންނާނޭ ކަމުގެ. ނަމަވެސް އާފާގު މިރޭ ހުރީ ފަލްކީ ހީކުރި ގޮތާ މުޅިން ތަފާތު ގޮތެއްގެ. އޭނާ ލާގެން ހުރީ ކަޅުކުލާގެ ލިބާހެކެ. އަނދެގެން ހުރީ ހުދު ފޮށައެކެ. ލާގެން ހުރި ގަމީހުގެ ގޮށްފަތީގާ ހިސާބަކަށް ގޮތް ހަދާފާ ހުއްޓެ. އަރާގެން ހުރީ ސަލީމް ޝާހީ ފައިވާނަކަށެ. ބޮލުގާ ފަގުޑިއެއް އަޅާލާފައެ. އޭނާ ހުރީ އެމީހުންގެ މުސްކުޅި އާދަކާދައިގެ ހެދުމެއްގެ. މިހާ ފެޝަނަބަލް އަދި ތައުލީމް ލިބިފާ ހުރި މީހަކު މިފަދަ ހެދުމެއް އަޅާނޭ ކަމަކަށްވެސް މީހަކު ހިޔެއް ނުކުރާނެ. ފަލްކީ ވިސްނާލިއެ. އޭނާ މިފަދަ ހެދުމެއް މިރޭ މިއެޅީ ހަމަ އަމިއްލައަށް ހިތުން ރުހުމުންތޯ ނޫނީ މަންމަމެންގެ އެދުމަކަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުންތޯ އަހާލާނަން. ކޮންމެއަކަސް މި ހެދުމުގަ އާފާގު ފެންނަނީ ވަރަށް ރީތިކޮށް ކަމުގަ އިއުތިރާފް ވާން ޖެހޭ. ހީވަނީ މުޣަލް ޚާންދާނުގެ މަނިއްޕުޅެއްހެން. މާތްކަލާނގެ އޭނައަށް ދެއްވާފަނީ ވަރަށްވެސް ރީތި ސިފައެއް. އެ ހެދުމުގަ ފެންނަނީ ހާދަ ފާޑުވެރި ގޮތަކަށޭ. މިކަމާ ފަލްކީގެ ހިތުގާ ކުޑަކުޑަ ނަމަވެސް ހަސަދަވެރިކަމެއް އިޙްސާސް ކުރެވުނެ. އޭނާގެ އެދުމަކީ އާފާގު މިއަދު އެހާ ރީތި ސިފައެއްގާ ނުފެނުމެ. ހަމައެކަނި ޚުދް ފަލްކީގެ ރީތިކަން އިންތިހާގާ ހުރުމަށެ. އޭނާގެ ކުރިމަތީގާ އާފާގަކީ އަޅާ ބަލާލެވޭވަރުގެ މީހަކަށް ނުވުމެ. ފިރިހެނަކު އެހާ ސްމާޓްވެފަ އެހާ ރީތިވެއްޖެޔާ، އަނބިމީހާ މެދުގަ އޮންނާނީ ކޮން ޖެހިލުންވުމެއް؟ ހުރިތާނގާ ހުއްޓި ހުރެ ފަލްކީ ވިސްނާލިއެ. އޭނާޔާ އަހަންނާ އަޅާކިޔާލެވޭނީވެސް ކިހިނަކުން؟ އަހަންނަކީ ރީތިކަމުގެ ފުރިހަމަ ނަމޫނާއެއް. އެހެންވީއިރު އޭނާޔާ އަޅާކިޔާލެވޭނީވެސް ކާކަށް؟ މިރެއަކީ ބައްދަލުވުމުގެ ރޭ. ކާކުގެ މައްޗަށް ކާކުތޯ ބޮޑަށް ޖާނުދެނީ މިރޭ އެނގޭނެ. ދެމީހުން މިވަނީ އެމީހެއްގެ ތީރު ރުވާ އަމާޒުކޮށްފަ. އެއްވެސް ކަމެއް ނޫން. ފަލްކީ އެއްގޮތަކަށްވެސް އެކަމާ ހާސްވެ ކަންބޮޑެއް ނުވޭ. ބަރީ އޭނާގެ ކޮޅަށެ. އޭނާއަށް މިއަދު ބޮޑާވެގަތުމަށް ފުރިހަމަ ލަޝްކަރެއް ލިބިފާވޭ. އެހެން ވީއިރު އޭނާ ޖެހިލުންވާންވީ ކޮން ކަމަކާ ހެއްޔެ؟ އޭނާ ހަމަޖެހުނެ. އެންމެ ފަހުވަގުތު ޖެހޭއިރު ވާގޮތެއް އެނގިދާނެތާ. އާފާގު ހުރީ ވަރަށް ދުރުގާ ކޮޅަށެ. އޭނާގެ މޫނެއް ނުފެނޭ. އޭނާގެ މޫނުމަތީގާ މިރޭ ވަނީ ކޮންކަހަލަ އަސަރުތަކެއް ބާވޭ؟ މިރޭ އޭނާއަށް ކުރެވެނީ ކޮންކަހަލަ އިޙްސާސްތަކެއް ބާވޭ؟ ކޮންމެއަކަސް ދުރުން ފެންނަނީ ވަރަށް އުފާވެރި އަދި ހިތްހަމަޖެހިފާވާ ގޮތެއްގެ. ވަރަށް މަޖަލާއެކު އޭނާގެ ރައްޓެހިންނާ ހީ ސަމާސާ ކުރަނީއޭ. އިރުއިރުކޮޅުން ވޭޓަރަކު އައިސް ކާއެއްޗެއް ނުވަތަ ދުފާ އެއްޗެއް ދިއްކޮށްލޭ. ގުދުވެލާފާ ޝުކުރިއްޔާ އަދާކުރުމާއެކު ކޮންމެވެސް އެއްޗެއް ނަގާމޭ. މިއަދު އޭނާއަކީ އެންމެންގެ ބެލުން ހުއްޓިފާވާ އަމާޒުފަތްގަނޑެއް. މިރޭގެ ޚާއްޞަ މެހެމާނެއް. ކައިވެނީގެ ބައިވެރިޔާއެއް. މިރޭގެ ހަނދެއް. އޭނަ މި ކަންކަމުގެ މައްޗަށް ފަޚުރުވެރިވޭބާ؟ ނޫނީ ނޫންބާ؟ އެގޮތް އޮޅުންފިލުވުމަށް އެދި ފަލްކީ ވަނީ ކެތްތެރިކަން ކުޑަވެފައި. ވޭޓަރު ތަބަކެއް ހިފާގެން މައްޗަށް އަތުވެއްޖެ. އެއާއެކު ފަލްކީގެ ކުރިމަތީގައި ފާޑުފާޑުގެ ކާއެއްޗެތި އަތުރަން ފަށައިފިއެ. ހޫނު ހޫނު ކާނާއިން މީރުވަސްދުވާ އާވި އަރައަރާ ހުއްޓެ. އެހެންނަމަވެސް ފަލްކީ ކާހިތެއް ނެތެ. އަނގަޔަށްލާ ސުވާވެސް އަރުން އެތެރެއަށް ދުއްވައެއް ނުލެވޭ. އެއީ ކީއްވެގެން ބާވައޭ؟ އޭނާ ހަނދާން ވެއްޖެ. ހެނދުނުއްސުރެ އަދި އެކައްޗެއްވެސް ނުކެވޭ. ހަވީރުވެސް ބޯލީ ހަމައެކަނި އެންމެ ސައިތައްޓެކޭ. އެހެންނަމަވެސް، ވަރުދެރަވާ ކަމެއް އަދި އިހްސާސެއް ނުމެވޭމޭ. ހަމައެއާއެކު އޭނާ ހަމަޖައްސަން ވެފާހުރި ކަންތައްތައް ގިނަކަމާވެސް އެކު ބަނޑުހައިކަމުގެ ކުޑަވެސް އިހްސާސެއް ނުވޭ. ޕިންކީ އެތައް ފަހަރަކު ބުނެ މަޖުބޫރު ކުރުމުގެ ސަބަބުން އޭނާ ވަރަށް ކުޑަކޮށް ކާލައިފި. ނަމަވެސް ފުރަތަމަ ސުވާވެސް އަރުން އެތެރެއަކަށް ނުދިޔޭ. އެންމެ ފަހުން ޖެހުނީ ފެންކޯވަރަކާއެކު ގަދަކަމުން ދިރުވާލާށޭ. އެއަށްފަހު ފޮނިކާ ބާވަތުގެ ތައްޓެއްގެ އެއްޗެތި ކެޔޭ. ނަމަވެސް އޭނާޔާ އެކުގާ ތިބި އެހެން އެކުވެރި ކުދިންކޮޅު ފިސާރި ވަރަކަށް ކާލިއޭ. ކުޑައިރުކޮޅަކަށް ފަހު އަލަތު އަނބި ތިރިއަށް ގެންދަން އަންގައިފިއޭ. ފަލްކީގެ ހިތް ތެޅިގެންފިއޭ. އޭނާ ހީކޮށްގެން އިނީ އޭނާގެ ކުލަ މުޅިން ފަނޑުވެގެން ދާނޭ ކަމުގައޭ. އެންމެ ފުރަތަމަ ހަމަލާދޭނީ ކާކު ކޮން ދިމާއަކުން ކަމެއްވެސް ނޭނގޭ. އޭނާގެ އެކުވެރި ކުދިންކޮޅު އޭނާ ރަނގަޅަށް ފުނާ އަޅުވާ ހައްދައިގެން ތިރިއަށް ގެންގޮސްފިއޭ. ވަރަށް އަދަބުވެރި ފާޑަކަށް ފިޔަވަޅަކަށްފަހު ފިޔަވަޅެއް އަޅަމުން އޭނާއަށް ޚާއްޞަކުރެވިފައިވާ ފޭލިގެއާ ދިމާއަށް ދާން ފަށައިފިއޭ. އަޑުފަށްގަނޑު އަރައިގެން ދިޔައޭ. ހަމަ ކޮންމެ މީހަކުމެ އޭނާ ބަލާލުމަށްޓަކާ ފޭލިގެ ދިމާއަށް ހިނގައިގެންފިއޭ. ކުޑައިރުކޮޅެއް ވަންދެން ވަރަށް ކަންތައްގަނޑު ބޮޑުވިއޭ. ކޮންމެ މީހަކު އަންހެންކުއްޖާ ދެކެލަން އަންނައިރު ހީވަނީ އެކުއްޖާ އަލަށް ދުނިޔެއަށް އައީ ހެންނޭ. ބަލާލާ ކޮންމެ މީހަކުމެ ދުލުކުރީގާ ލިޔެވިފައިވަނީ، މާޝާﷲ، ފަލްކީ ހީވަނީ ހަމަ 14 ވިލޭރޭގެ ހަނދުހެން މިހެންނޭ. އޭނާގެ މަންމަޔަށް ލިބެމުންދާ އުފަލުން ކެތްކުރެވޭވަރެއް ނޫނޭ. ކޮންމެ މީހަކުވެސް ބުނެލޭ، ފަލްކީ ހީވަނީ ހަމަ އޭނާގެ މަންމަގެ ޒުވާން އިރުގެ ތަސްވީރެއް ހެންނޭ. މި ޖުމްލަ ޕާޓީއަށް އައި ކޮންމެ އަންހެނަކާ ފިރިހެނެއްގެ އަނގައިން ބޭރުވާ އަޑު އެހުމަށް މިސިޒް ސޮދުރުއްދީނު ބޭނުންވޭ. އެހެންކަމުން ބައިބައިގަނޑަށް މީހުން ގޮވައިގެން ގޮސް ފަލަކްނާސް ދައްކަމުން ގެންދިޔޭ. ކުޑައިރުކޮޅަކަށްފަހު ފިރިމީހާގެ ނަން އިޢުލާނުކޮށްފިއޭ. އެއާއެކު ވަރަށް ފާޑުވެރިކަމާއެކު އައިސް އަނބިމީހާ ކައިރީގާ ސޯފާގާ އިށީނދެއްޖެ.